QR 코드를 이렇게 이용하실 수 있도록 다시 한번 강조드립니다. 지금 대통령님께서 입장하고 계십니다. 표식을 시작하겠습니다. 대통령 바로 먼저 인사명령을 낭독하겠습니다. 6. 대통령님께 대하여 경례. 바로 다음은 대통령님께서 진급 장성들에게 삼점검 수치를 수여하시겠습니다. 진급 장성분의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 육군참모차장 최장식 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 수도방위사령관 어창준 중장입니다. 삼점검의 수치를 수여하시겠습니다. 감사합니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 3군단장 이상열 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 7군단장 최성진 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진 촬영하시겠습니다. 감사합니다. 다음은 육군 군수사령관 박춘식 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진 촬영하시겠습니다. 감사합니다. 다음은 해군사관학교장 박규백 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 육군교육사령관 강관범 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 육군미사일 전략사령관 권혁동 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 합동참모본부 작전본부장 강현우 중장입니다. 삼점검의 수치를 수여하시겠습니다. 감사합니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 지상작전사령부 참모장 김종묵 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 국방정보본부장 김준호 중장입니다. 삼점검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 2군단장 정유수 중장입니다. 삼점검의 수치를 수여하시겠습니다.
이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 해군 참모차장 곽광섭 중장입니다. 삼정검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 합동참모본부 전략기획본부장 강동구 중장입니다. 삼정검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 1군단장 한기성 중장입니다. 삼정검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 5군단장 이일용 중장입니다. 삼정검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 공군교육사령관 권영민 중장입니다. 삼정검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 다음은 수도군단장 이임수 중장입니다. 삼정검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 마지막으로 합동참모본부 군사지원본부장 구상모 중장입니다. 삼정검의 수치를 수여하시겠습니다. 이어서 진급자와 기념사진을 촬영하시겠습니다. 감사합니다. 네, 이어서 단체 사진 촬영이 있겠습니다. 대상자들께서는 앞으로 이동하시어 사진 촬영 대역으로 정면해 주시기 바랍니다. 네, 이상으로 장성 진급 신고 및 삼정검 수치 수여식을 모두 마치겠습니다. 이어서 환담장으로 이동하시겠습니다.